바다가 육지라면 이권년 석양의 노을이 수평선 푸르른 바다에 홍시빛을 덧칠하면 고깃배는 서둘러서 닻을 울리고 항구향의 귀향을 고동 울리네 하얀 꽃이 되어 비행하는 갈매기는 퉁퉁 소리 리듬 맞춰 오르고 내리며 선상의 고기들을 호의하며 따르는데 배지 나온 자리엔 잔잔한 파도일고 물거품 겹겹이 큰드렁 들판이 되네 바다가 육지라면 파도 속 두렁에 꽃이 아프려 연분홍 넓은 들여 꽃밥 만들어 그리운 님과 함께 한평생 살고 싶네 만 님은 바다 건너 머나문 곳 아메리카노 커피를 마시고 있네 다음 영상에서 만나요! 감사합니다.